หันเวลาว่าว่างอยู่ ก็เสียดายเวลา ช่วงเจ๊าอย่างนี้ก็บ่ได้มีศาสนกิจตังใด เจ๊านี้ว่างเว้น บ่ได้ไปไหน แต่ขวายมานี่ก็มีงานอยู่ วันนี้ก็วันค่ำเนาะ วันพูกแถมวันค่ำ วันฮือแถมวันค่ำ เออ 3 วันติดกั๋น วันนี้วันตี้ 23 ก็มีงาน วันพูกก็ครัวตานเข้าตี้วัดดอนจั่น วันตี้ 25 ก็ไปพุทธมณฑล จังหวัดเจียงฮาย วันตี้ 25 วันอาทิตย์ ก็ศาสนกิจก็ติดกั๋น จ๋นกั๋น วันต่อวันน่ะญาติโยม บางวันก็สองสามงาน แต่ว่าก็เข้าวัดปอค่ำ ลวดเมื่อคืน ปิ๊กมาก็ดึก ต่องานแถม ทำงานต่อแถม ก็กว่าจะเข้านอนได้ โอ้ ตะวานี้ก็ยอมฮับเนาะ ภารกิจ ท่านพระครูชลทานพิทักษ์เปิ้นก็ติดงานไขต๋าพระเจ้า ตี้วัดดอยจอมแจ้ง ดอยสะเก็ด เมื่อเจ๊านี้ บ่าเดี่ยวนี้ก็คงก่ำลังสวดอยู่อะ หลังจากตี้เบิกเนตรไขต๋าพระเจ้าแล้ว เปิ้นก็จะไปแม่ลาน้อย แม่ลาน้อย แม่ฮ่องสอน ก็เดี๋ยวก็คงจะเกียมตั๋วออกเดินทางปู๊นแล้ว บ่สะดวกตี้จะจัดรายก๋าน อาตมาก็จะแตนท่านพระครูไปประคับประคองเวลาไป 1 ชั่วโมง ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณของวันใหม่ ทุกท่านทุกคนทุกคลื่นทุกสถานี หลายท่านก็ตื่นมาตั้งแต่เวลาตี 3 ตี 4 แล้ว ฟังรายก๋านของตุ๊ลุงยอง หรือว่าท่านชัยวัฒน์ นาคเสโน ท่านจัดรายก๋านจบไปตี 3 เถิงเวลาตี 5 ตี 5 ก็มาฟังรายก๋านต่อ แล้วกำเดียวต่ออาตมา 6 โมงก็เป๋นท่านพระอาจารย์ไมตรี คเวสโก เป๋นประจ๋ำทุกวันศุกร์ อันนี้ญาติโยมก็ได้ติดต๋ามฟังกั๋น ญาติโยมตี้ฟังสถานีห้วยตองสักก็ใจ๋เย็นๆ เน่อ อาตมาก็พยายามเฮ่งอย่างตี้สุด ก็คงจะเป๋นค่ำนี้คงได้ยินน่ะนะ สถานีตี้ห้วยตองสัก 98.75 ต๋อนแรกก็ว่าปู๊นเน่อ เดือนหน้าปู๊นเน่ออี้นะ พอดีสั่งของมา อุปกรณ์เปิ้นส่งมาเวย เปิ้นส่งมาตะวา ได้ฮับตะวา แล้วก็วันนี้รออุปกรณ์แถมอันนึ่ง คือหม้อปรับแรงดันไฟฟ้ายังบ่ส่งมาเตื้อ ก็บ่ายนี้คงจะเถิง ส่วนเครื่อง อุปกรณ์ปรับแต่งเสียงกับมิกสาย อันนี้มาแล้ว ก็หมดไปแถมหมื่นป๋ายนะ เกือบ 20,000 อุปกรณ์สามอย่างนี้ นาบุญเครื่องส่งบ่เป๋นหยัง นาบุญคอมพิวเตอร์บ่เป๋นหยัง อุปกรณ์สามชิ้น ชิ้นใดก็ 3,000 ป๋าย 4,000 ป๋าย สามชิ้นนี้ไปหมดนะ เครื่องปรับแรงดันไฟฟ้าเรียบร้อยสองตั๋ว แถมตั๋วนึ่งก็ตั๋วปรับแต่งเสียง แล้วก็แหมอันนึ่งก็มิก มิกก็เรียบร้อยไหม้ไปเลย เพราะว่าต๋อนเครื่องปรับแรงดันนี่มันเสีย เฮาก็ต่อตรง เฮาก็ว่าประคับประคองไปก่อน รอสั่งของใหม่มา คงบ่เป๋นหยังเอกอะ เอาไปเอามา ไฟมันกระชาก ก็ทำหื้ออุปกรณ์เสียหายไปทีละชิ้นละชิ้น โอ้ มันก็ยากลำบาก คนตี้เปิ้นบ่ได้ยิน เปิ้นก็เดือดร้อน เดือดร้อนถามหา สถานีดักบ่ได้ยินเนี่ย แล้วก็เถิงเวลาเสียมานี่มันก็หนักปอสมควรน่ะ ศรัทธาญาติโยมเนาะ เอ้า ก็เฮ่งหื้อได้ยินก็แล้วกั๋น ตี้ 98.75 คลื่นธรรมะของชุมชนตี้วัดห้วยตองสักนี่นะ ญาติโยมจะได้ยินได้ฟังก็คงจะเป๋นแมลงบึด แมลงค่ำ ก็คงจะได้ยินปกติละเนาะ เอาละ ญาติโยมต้านตังหลาย มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา มาอู้ธรรมะกั๋น สิ่งตี้ธรรมะหื้อกับผู้ปฏิบัติ ปฏิบัติธรรมแล้วได้อะหยัง ญาติโยมตังหลาย ตี้เฮาจะได้จากก๋านปฏิบัตินี่ ถ้าเฮาจะอู้กั๋นอย่างรวบรัดหื้อเข้าใจ๋ง่ายๆ ก็มีอยู่สองอย่าง ก๋านปฏิบัตินี่ ความสุขอย่างนึ่ง แล้วก็ความดีอย่างนึ่ง ก็คือสุขกับดีนะ สองอย่างเนี้ยเป๋นผลตี้เฮาจะได้ฮับจากก๋านตี้เฮาปฏิบัติ เฮาเจริญต๋ามธรรมะ เฮาได้ฮับจากธรรมะแน่นอน บางต้านบางคนว่า เออ ก๋านได้เข้าวัดปฏิบัติเนี่ยได้อะหยัง ก็ได้สุขกับดี สุขก็คือสุขอก สุขอกสุขใจ๋ ดีก็คือได้คุณงามความดีเนี่ย ต้านผู้ฟังญาติโยมตังหลาย เฮาเข้าวัดเข้าวา เฮาปฏิบัติธรรมเนี่ย ธรรมะหื้อสุข ญาติโยมต้านตังหลายอาจจะกึ๊ดว่า สิ่งตี้จะหื้อความสุขแก่เฮานอกจากธรรมะแล้ว ก็ยังมีความสุขแถมหลายๆ อย่าง ความสุขจากก๋านมีบ้านมีรถ มีทรัพย์สินเงินทอง ความสุขมีปี้มีน้อง มีต๋ำแหน่งหน้าตี้ก๋านงาน มีอาหารเครื่องนุ่งห่ม มีพัดลมวิทยุโทรทัศน์ ความสุขจากก๋านได้เล่นสื่อออนไลน์ มีโทรศัพท์ แถมหลายอย่างนะ แล้วธุระอะหยังตี้เฮาจะมามัวพะว้าพะวงกับความสุขจากธรรมะแถม หลายคนอาจจะกึ๊ดอย่างอี้ว่า ความสุขอย่างตี้ว่ามาเบื้องต้นตะกี้ ก็หื้อเฮานักอยู่แล้ว เฮาก็มีความสุขอยู่แล้ว ตัดธรรมะออกไปเลย บ่มีความจ๋ำเป๋น ญาติโยม เฮาก็ยังมีความสุขเหลือแถมหลายร้อยหลายปันช่องตาง เฮาจะไปเมาเข้าวัดเข้าวาเนี่ยหยัง เฮาจะเมาไปปฏิบัติธรรมเนี่ยหยัง เนี่ย หลายคนอาจจะกึ๊ดอย่างอี้ กึ๊ดอย่างอี้นี่ถือว่าเป๋นความกึ๊ดตี้ผิดนะ เป๋นความกึ๊ดตี้บ่ถูกต้อง ศรัทธาญาติโยม บางทีก็อาจจะกึ๊ดว่าถูก ก็ถูกสำหรับตั๋วเองนะ ถูกตี้ว่ากึ๊ดว่าความสุขยังมีแถมนักมากมาย แต่สิ่งตี้อ้างมานั้นน่ะ เป๋นตางหื้อเกิดความสุขตี้บ่มีใผคัดค้าน เนี่ย เถิงพระพุทธเจ้าพระองค์เองก็บ่ได้ตรัสว่าคนเฮาจะบ่มีสุขจากสิ่งเหล่านั้น พระองค์เปิ้นกลับสอนซ้ำแล้วซ้ำแถม สอนหื้อเฮาฮู้จักหาทรัพย์ สอนหื้อเฮาฮู้จัก เมื่อได้ทรัพย์มาแล้วก็เก็บ เมื่อเก็บได้ เฮาก็ต้องฮู้จักก๋านคบเปื้อน ฮู้จักก๋านครองเหย้าครองเรือน มีหลักฆราวาสธรรม เนี่ย อันนี้ญาติโยม แต่มีข้อสำคัญแถมอย่างนึ่งว่า คนเฮากู้คนเนี่ย ญาติโยม ควรตี้จะต้องมีความสุขจากธรรมะ ก๋านมีธรรมะนี่มันเป๋นความสุขตางใจ๋ ความสุขตางก๋ายแถมเมินมันก็หมดไปเสี้ยงไป ญาติโยม ใผกึ๊ดว่าสุขตางอื่นปอแล้ว ธรรมะบ่เกี่ยวอี้นะ คนนั้นกึ๊ดผิดอย่างตี้ว่ามา แล้วก็เป๋นก๋านกึ๊ดผิดอย่างใหญ่หลวงในก๋านดำเนินชีวิต เพราะอะหยังญาติโยม ก็เพราะความสุขตี้เฮาได้จากธรรมะนั้นเนี่ย นอกจากจะบ่ซ้ำกับความสุขตี้เฮาได้ฮับจากสิ่งภายนอก ความสุขตี้เฮามีทรัพย์ ความสุขตี้เฮามีรถ มีบ้าน มีทรัพย์สิน มีต๋ำแหน่งหน้าตี้ก๋านงาน มีเครื่องนุ่งห่ม มีพัดลม มีวิทยุ มีโทรทัศน์ อย่างหมู่นี้นะ ญาติโยม ยังมีความสุขตี้รองรับความสุขอื่นๆ แถมนะ สุขจากทรัพย์กับสุขจากธรรมะนี่มันบ่เหมือนกั๋นนะ เนี่ย ความสุขภายนอก ความสุขภายในนี่มันเหมือนกั๋นนะ ต่างกั๋นจ๋นลี้ลับ บ่อาจจะเทียบ บ่อาจจะแทนกั๋นได้นะ คล้ายๆ กับว่าคนตี้ใค่มีชีวิต แต่แล้วมากึ๊ดว่าลำพังข้าวป๋าอาหารก็ทำหื้อเฮามีชีวิตได้ บ่จ๋ำเป๋นต้องไปเปิ้งลมหายใจ๋เอกอะนะ ถ้ากึ๊ดอย่างอี้นะ กึ๊ดแบบว่าเฮามีความสุขอยู่แล้ว เฮาบ่ต้องมีธรรมะ ก็เหมือนกับคนตี้กึ๊ดว่าเฮามีข้าวกิ๋น เฮาบ่ต้องเปิ้งลมหายใจ๋นะ ศรัทธาญาติโยม ในสุดมันก็ต้องเปิ้งตึงสองอย่าง ข้าวก็ต้องกิ๋น เฮาหายใจ๋ บางทีเฮาบ่ได้ซื้อได้หานะ ลมหายใจ๋เนี่ย แต่มันจ๋ำเป๋นนะ ตื่นเจ๊าขึ้นมาเฮาก็ต้องหายใจ๋ก่อนนะ ก่อนเฮาจะไปกิ๋นข้าวอะ ก่อนตี้เฮาจะไปเซาะข้าวกิ๋นน่ะ เฮาต้องมีลมหายใจ๋ คืนนี้ถ้าเฮาบ่มีลมหายใจ๋ เฮาก็ต๋ายอะ เนี่ย มันจ๋ำเป๋นอย่างอี้ ธรรมะก็เหมือนเดียวกั๋นนะ ศรัทธาญาติโยม ถ้าเฮาจะไปกึ๊ดว่าความสุขจากก๋านมีทรัพย์ ความสุขจากก๋านมีต๋ำแหน่งหน้าตี้ ความสุขจากก๋านมียศมีลาภ ความสุขจากก๋านมีทรัพย์สินศฤงคาร ปอแล้ว เต้าอี้เฮาปอแล้ว เฮาบ่ต้องมีธรรมะ เฮาบ่ต้องเปิ้งธรรมะอะหยังอะอี้นะ ก็เหมือนกับเฮากึ๊ดว่าเปิ้งก้าข้าวก้าน้ำ แล้วเฮาบ่ต้องเปิ้งลมหายใจ๋ ศรัทธาญาติโยม เนี่ย เฮากึ๊ดอย่างอี้ถือว่ากึ๊ดผิด แล้วก็ผิดนักตวย เพราะอะหยัง เพราะข้าวป๋าอาหารนี่ ทำหื้อเฮามีความสุขก็จริง กิ๋นแล้วมันมีความสุข กิ๋นแล้วมันอิ่ม โอ้ กิ๋นคาบนี่เสี้ยงหลายปัน บางคนนี่ก็เอามาโชว์กั๋น เอามาอวดมาแชร์กั๋นว่ากิ๋นอาหารมื้อนี้เสี้ยงไปเต้าอั้นเต้าอี้ จั้งเอามาอู้กั๋น ทำหื้อมีความสุข ก๋านกิ๋นทำหื้อเฮามีชีวิตก็จริงนะ แต่ว่ามันใจ๊แตนลมหายใจ๋บ่ได้ กิ๋นตะวาเมื่อเจ๊านี่ก็ถ่ายออก กิ๋นเมื่อเจ๊านี่แมลงบึดบ่ายบึดก็เอาออก เนี่ย ญาติโยม มันบ่จีรังยั่งยืน ศรัทธาญาติโยม มันใจ๊แตนกั๋นบ่ได้ ข้าวป๋าอาหารจะมาแตนลมหายใจ๋ได้จาใด ศรัทธาญาติโยม ผลตี้จะได้จากข้าวป๋าอาหารกับผลตี้จะได้จากลมหายใจ๋นี่ ถึงแม้มันจะเป๋นเรื่องตี้ทำหื้อชีวิตเฮาตั้งอยู่ได้ แต่มันก็เป๋นคนละอย่าง ท่านผู้ฟัง ญาติโยมต้านตังหลาย หื้อกึ๊ดหื้อดี กึ๊ดแถมใหม่ พิจารณาว่าความสุขร้อยตางปันตางตี้เฮากึ๊ดว่ามีอยู่ในโลกนี้ ศูนย์ก๋างแห่งความสุขมันอยู่ตี้ไหน มันอยู่ตี้ตั๋วเฮา ตั๋วเฮาเป๋นผู้ฮับความสุขนั้นๆ ท่านผู้ฟัง ญาติโยมเฮาลองกึ๊ดผ่อว่า เฮาผ่อฮูปงามๆ ตึงหมดในโลก ฮูปอะหยัง บางคนก็ชอบภาพวิว บางคนก็ชอบภาพภูเขา ธรรมชาติ น้ำตก ภาพโต้งกว้างๆ บ่ ดอกไม้ อะหยังหมู่นี้ เนี่ย ศรัทธาญาติโยม ทีนี้เฮาลองกึ๊ดว่ารูปภาพ ฮูปงามๆ สวยๆ ตึงหมดในโลก สำคัญอยู่ตี้ไหน สำคัญอยู่ตี้ต๋าเฮา เนี่ย มันต้องกระทบต๋าก่อน เฮาต้องมีต๋าหันก่อน เฮาเถิงว่ามันงาม เมื่อเฮาหันว่ามันงาม ก็ทำหื้อเฮาหลงเพลิดเพลิน แต่ถ้าเฮาพิก๋านสายต๋า เนี่ย อะหยังงามๆ อะหยังสวยๆ งามๆ ตึงหมดมันก็บ่มีความหมายอะ ตึงโลกนี้ นะ เสียงม่วนๆ เสียงม่วนๆ ตึงหมด บ่ว่าเสียงหยังอะ แล้วแต่คนชอบ บางคนก็ชอบเสียงม่วนจากเพลง บางคนก็ชอบเสียงม่วนจากจ๊อยจากซอ บางคนก็ชอบเสียงม่วน พระรูปนั้นพระรูปนี้ เปิ้นเทศน์เปิ้นบรรยาย มันสำคัญอยู่ตี้ไหน สำคัญอยู่ตี้เฮามีหูฟัง แต่ถ้าหูเฮาหนวก หูเฮาลึง เสียงจะม่วนอย่างใดตึงหมดบนโลกนี้ มันก็หมดความหมายเนาะ กลิ่นก็เหมือนกั๋น น้ำหอมอันนี้จากต่างประเทศ น้ำหอมอันนี้ราคาแปง มันสำคัญตี้ฮูดัง แต่ถ้าว่าฮูดังเฮาตันเนี่ย มันบ่ฮู้สึกว่าอะหยังหอมอะหยังเหม็นนะ น้ำหอมแปงอย่างใดมันก็หมดความหมาย เพราะว่าดังตัน กำยองว่าดังแตน มันแตนไปแล้ว ดังแตนไปแล้ว มันฮู้แล้ว รสชาติก็เหมือนกั๋นนะ อันนี้ลำ อันนี้หวาน อันนี้เค็ม รสชาติดี รสเลิศ สำคัญตี้ลิ้น สัมผัส ตึงหมดตึงมวลก็สำคัญ เย็นฮ้อนอ่อนแข็งเนี่ย ญาติโยม มันสำคัญอยู่ตี้ก๋านพิจารณาของเฮา ต่อหื้อตี้นอนนิ่มๆ เต้าใด เตียงราคาแปงเต้าใด แต่ถ้าเฮาเป๋นโรคหัด โรคผื่น มันก็เก๋าขึ้นฮู้ มันก็ตี้นอน มันก็แปงอย่างใด มันก็บ่มีความหมาย ถ้าเฮาเป๋นโรคผิวหนัง นี่ ศรัทธาญาติโยม อันนี้พิจารณาหมอกปอดีปอดี หมอกปอหื้อเฮาหันว่า ความสุขตึงร้อยตึงปัน มันสำคัญรวมอยู่ตี้ตั๋วเฮา ท่านผู้ฟัง ขยับไปแถมน้อย ขยับไปแถมน้อยก็คือว่า ตี้ต๋า ตี้หู ตี้ฮูดัง ตี้ลิ้น ตี้ก๋าย เนี่ย อันนี้เป๋นศูนย์กลางแห่งความสุข ความจริงอู้ญาติโยมตังหลาย จะรวมความสุขหลายๆ อย่างมา ก็เข้ารวมจุดเดียวเต้าอั้น ถ้าเฮาผ่อเข้าไป เฮาก็จะปบว่า ความสุขตี้มาตึงห้าตี้ ตี้มาตึงห้าตาง มาตางใดพ่อง มาตางต๋า ตางหู ตางฮูดัง ตางลิ้น ตางก๋าย นี่ ความสุขตึงห้าตางเนี่ย มันมารวมกั๋นตี้ใจ๋เน่อ เนี่ย มารวมกั๋นตี้ใจ๋ มารวมกั๋นตี้จิตเฮาเนี่ย ภาษาพระเปิ้นว่าอายตนะ ภาษาพระเปิ้นว่าประตู๋ ประตู๋ ต๋า หู จมูก ลิ้น ก๋าย มันมารวมกั๋นตี้ใจ๋ นี่ ศรัทธาญาติโยม เมื่อเฮาได้ฟังอย่างอี้แล้ว ก็ได้ความว่าจิตของเฮาเนี่ยมันเป๋นใหญ่ เลยมีกำตี้อู้กั๋นว่า จิตเป๋นนาย ก๋ายเป๋นบ่าว เนาะ ก๋านตี้เฮาจะฮับความสุขตังหลายตึงหมดตึงมวลนี่นะ ก็เพราะว่าจิตของเฮามันต้องประกอบตวย ถ้าจิตมันบ่สมประกอบ ความสุขตึงโลกมันก็พังทลายนะ อู้ง่ายๆ คนตี้รวยเป๋นเศรษฐี เถิงขั้นมหาเศรษฐี ถ้าเป๋นคนจิตพิกลพิก๋าน หรือว่าอู้อย่างตี้จาวบ้านเขาอู้ว่าเป๋นผีบ้า เป๋นบ้าไปแล้ว สมบัติมหาศาลของเขาก็หมดความหมาย มันมีความหมาย เนี่ย แล้วจะทำหื้อเขามีความสุขได้จาใด ศรัทธาญาติโยม วันก่อนผ่อข่าว ลูกเศรษฐี ป้อเศรษฐีเนี่ย ต๋ายละเงิน ต๋ายละกิจก๋านเป๋นปันล้าน เป๋นปันๆ ล้าน แต่ครอบครัวบ่มีความสุข ลูกบ่าวมีสี่คนนะ ป้อเขียนพินัยกรรมยกไว้หื้ออ้าย น้องตึงสามก็ออกมาละ โอ้ เอาไปเอามา ก็มาขายหน้าตระกูลตั๋วเอง เอาไปเอามาได้หื้อเงียบละ เงียบไปแล้ว โอ้ ศรัทธาญาติโยม มีเงินเป๋นปันๆ ล้าน หาความสุขบ่ได้ เนี่ย ท่านผู้ฟัง เนี่ย จิตของเฮาเนี่ยกะ มันอยู่ตี้จิตเนี่ย ธรรมะนี่เปิ้นคุ้มครองฮักษานะ ตั๋วธรรมะนี่ เหมือนวัคซีนนะ ท่านผู้ฟัง ธรรมะคุ้มครองใจ๋ คือฮักษาจิตใจ๋ของเฮาหื้อเป๋นธรรมชาติ พร้อมตี้จะเสวยความสุข จิตของเฮาถ้าบ่มีธรรมะฮักษา ก็เป๋นจิตพิกลพิการนะ เมื่อจิตพิกลพิการ เหมือนร่างก๋ายเฮาบกพร่อง ร่างก๋ายเฮาบ่มีภูมิคุ้มกั๋น โรคภัยมันก็จ้องเข้ามา จิตของเฮาเหมือนกั๋น ถ้าบ่ได้ฮับธรรมะ ก็ถูกอธรรม ถูกฝ่ายดำเข้ามาย่ำยี ถูกกิเลสครอบงำ กระทำหื้อเฮาตังหลายเนี่ย เสียความเป๋นตั๋วของตั๋วเก่า แล้วตี้สุดก็บ่สามารถตี้จะเสวยความสุขได้ เหมือนกับเป๋นคนไข้ตี้มันกิ๋นอะหยังบ่ลำนะ เนี่ย คนป่วยคนไข้คนเมื่อยอย่างเนี่ย มันกิ๋นอะหยังบ่ใจ้ลำหรอก ญาติโยม เถิงจะมีอาหารลำอย่างใด เถิงจะมีอาหารตี้ตั๋วเองชอบกิ๋นอย่างใด มันบ่มีรสชาติ เนี่ย คนไข้ได้ก้ากิ๋นยา ลิ้นปอจา เนาะ มันจืดไปเหีย เนี่ย ศรัทธาญาติโยม นะ ทำหื้อคนไข้นั่นบางทีก็มันบ่อยากกิ๋นอยากนอนน่ะ ญาติโยม นะ เป๋นโรคเบื่ออาหาร เนี่ย อาหารนั้นจะรสชาติดีอย่างใดก็ต๋ามอะ แต่ร่างก๋ายเฮามันผิดปกติ เนี่ย มันก็ยาก ญาติโยม นะ อันนี้คือก้าป่วยร่างก๋ายยังมอกอี้นะ แต่ถ้าเฮาเจ็บป่วยด้วยโรคกิเลสตี้มันครอบงำนี่ ซ้ำหื้อตุ๊กข์ ก็อย่างตี้เป๋นข่าวอู้มาตะกี้นั้น กิเลสตังนั้น นะ ป้อแม่แบ่งหื้อแล้วบ่ปอ ก็จะต้องอยากได้อีก อยากได้อีกก็ต้องฟ้องร้องกั๋น เป๋นมรดกเลือด ปี้น้องก็ต้องมาแตกแยกกั๋น ผิดหัวกั๋นต้องขึ้นศาล ดังทั่วประเทศ เนี่ย ศรัทธาญาติโยม มันเป๋นโรคกิเลส เถิงแม้จะมีทรัพย์สมบัติเงินทอง ก็มามีความสุขบ่ได้ มีก็มีชั่วคราว นะ มีแล้วก็อยากจะมีอีก ก็คือว่าตั๋วกิเลสนี่ มันบ่ฮู้จักปอ บ่ฮู้จักหยุด หาความสุขตี้ไหนได้ ญาติโยม ตั๋วธรรมะเนี่ย เป๋นยาขับโรค ขับโรคกิเลสออกจากจิตเฮา ธรรมะนี่ชำระล้าง น้ำใสอย่างตุ๊ลุงว่าน่ะ น้ำใสซ่วยหน้าเนี่ย น้ำธรรมล้างใจ๋ น้ำใสล้างหน้า ตุ๊ลุงดอยว่าอั้นน่ะ ญาติโยม ก็เป๋นอย่างอั้นจริงๆ นะ ธรรมะเป๋นเครื่องชำระจิตใจ๋ เป๋นยาขับกิเลสออกจากจิตเฮา ทำหื้อใจ๋ของเฮาหายจากจิตวิกล จากจิตพิการ พิกลพิการ แล้วความสุขจะเข้ามาแตนตี้ นะ ความสุขตี้ได้จากธรรมะเนี่ย ญาติโยม เฮาก็เหมือนกับว่า ยา นะ หื้อรสอาหารเนี่ย ศรัทธาญาติโยม เหมือนเดียวกั๋น เนาะ ญาติโยมท่านผู้ฟังหันแล้วก็ เจื้อแล้วก็ว่า ความสุขตี้ธรรมะหื้อเฮา กับความสุขจากทรัพย์สินเงินทองหื้อเฮาเนี่ย มันบ่ซ้ำกั๋น นอกจากบ่ซ้ำกั๋นแล้ว ก็ทำหื้อเฮาได้หันชัดเข้าไปแถมว่า ความสุขตี้เฮาได้จากธรรมะเนี่ย เป๋นแม่แบบแม่บท เป๋นตี้รวมความสุขอื่นๆ ตึงหมด ถ้าเฮาเสียความสุขตี้เกิดจากธรรมะอย่างเดียว ความสุขอย่างอื่นก็พังทลาย บางท่านบางคนอาจสงสัยว่า ธรรมะก็มีตุ๊กข์ลอ ธรรมะหื้อตุ๊กข์ก็มีโลท่าน บางคนก็อาจจะกึ๊ดอย่าง นะ ห้ามบ่หื้อคนเฮาทำอย่างนั้นอย่างนี้ มันผิดศีลนะ เฮาทำแล้วเฮามีความสุขอะ เฮาเข้าป่าล่าสัตว์ เฮาจ่อมเบ็ด เฮาซ้ำมาห้ามเฮาเหีย เฮาก็บ่มีความสุขอะ ธรรมะทำหื้อเฮาขาดความสุข ศรัทธาญาติโยม โอ้ อันนี้เข้าใจ๋ผิดไปอะ เอาง่ายๆ อย่างศีลห้า เฮาชอบกิ๋นน่ะ เฮาชอบดื่ม เวลาเฮาดื่มแล้วเฮามีความสุข ลองเอาธรรมะเข้ามาลอ ห้ามบ่หื้อเฮาดื่มเฮากิ๋น เฮาขาดความสุขไปเหีย โอ้ กึ๊ดอย่างอี้ก็แสดงว่ากึ๊ดบ่ยาว กึ๊ดเอาหมอกหน้าแข้งหัวเข่า ต้องกึ๊ดยาวๆ ธรรมะนี่เปิ้นคุ้มครองก๋ายคุ้มครองใจ๋นะ อย่างเฮาบอกว่าเฮาม่วน เฮาชอบกิ๋น ชอบแอ่ว เฮาชอบดื่มสุรายาเมา แต่เวลามันเมามานี่ มันก็เสียสุขภาพตวย ไปก่อทะเลาะวิวาท ขาดสติ ขับรถขับหยังไปจนเปิ้น เนี่ย อันนั้นละ อันนั้นละ อันเนี้ย เนี่ยมันเสียหาย ตี้ว่าธรรมะมันคุ้มครองนะ คุ้มครองจาใด ก็คุ้มครองอย่างเอี้ย นะ แต่ถ้าเฮาบอกว่าธรรมะทำหื้อเฮามีตุ๊กข์อะ เฮาจะถือศีลเนี่ยหยังก็บ่ได้เนี่ย อันนี้เข้าใจ๋ผิดนะ ญาติโยม ญาติโยม ขอหื้อพิจารณาว่าความสุขมันเกิดจากตี้เฮาได้ปฏิบัติ ตี้เฮาเข้าหาธรรมะ นะ ความตุ๊กข์ความลำบาก ตี้เฮาหันหลังหื้อกับธรรมะ ปฏิเสธธรรมะ เนี่ย ศรัทธาญาติโยม มันจะเกิดต่อไปในภายภาคหน้า ฤทธิ์ของกิเลสอธรรมมันจะได้ช่อง นะ ศรัทธาญาติโยมตังหลาย นี่ ต้านผู้ฟังหื้อพิจารณา พิจารณาว่าความตุ๊กข์ ความลำบากตี้เกิดจากก๋านปฏิบัติธรรมมี นะ แต่อันนั้นมันเป๋นเพราะว่าฤทธิ์ของธรรมะตี้มันไปสู้กับกิเลสหรอก บางท่านว่า โอ้ มันตุ๊กข์อะ เข้าวัดมันต้องสำรวม ต้องระวัดระวัง ต้องมันเนี่ยหยังก็บ่ได้อะ แสดงว่าเอาละ มันเริ่มทำงาน กิเลสมันต่อต้าน ธรรมะก่ำลังจัดสรร ก่ำลังจัดก๋าน แต่ถ้าเฮาว่า โอ้ ม่วน อันนั้นเอาละ อันนั้นเลี้ยงกิเลส เลี้ยงกิเลสหื้อมันตุ้ย แต่บ่ากองเฮาหันมาปฏิบัติ มันก่ำลังอย่างคนกิ๋นยากับโรคมันฟัดกั๋นเนาะ เนี่ย มันต้องผ่านรสชาติ ผ่านขั้นต๋อน มันถึงจะเกิด เนี่ย เหมือนเวลาเฮากิ๋นยา มันก็มีขมพ่อง มีเผ็ดพ่อง ขมๆ เพื่อนๆ อันเนี้ยมันก่ำลังสู้กับโรค มันฟัดกั๋น เนี่ย เฮาก็อดเหียน้อย เฮาอดใจ๋เหียน้อย แล้วเฮาอดไป ถ้าเฮาหายโรคหายภัย เฮาจะได้กิ๋นอาหารลำ นี่ แต่ถ้าเฮาบ่ยอมอดต๋อนนี้ มันกิ๋นหยังบ่ลำ นี่ ท่านผู้ฟังเหมือนเดียวกั๋น นะ เหมือนเดียวกั๋น ธรรมะย่อมทำหื้อผู้ปฏิบัติฮู้สึกลำบากพ่อง นะ ในเวลาตี้เฮาปฏิบัติ ลำบากเพราะปฏิบัติเนี่ยนะ จะทำหื้อเฮาปบความสุขในภายภาคหน้า นะ ศรัทธาญาติโยม อ้าว ผ่อเวลาแล้วก็เต้าอี้ก่อนเนาะ มาแตนเปิ้น มาแตนเจ้าของรายก๋าน มาแตนท่านพระครูชลทานพิทักษ์ ก็เอาไว้เต้าอี้ก่อน นะ อู้นักไปก็เวลาไล่มา อ้าว ศรัทธาญาติโยมท่านตังหลาย ผ่อเวลาแล้วก็ 5 โมงกับ 41 นาที ก็ประชาสัมพันธ์ข่าวสารงานบุญงานกุศลเนาะ ญาติโยม ในวันพูกนี้เป๋นวันสำคัญตางด้านพระพุทธศาสนา วันมาฆปู๋จา วันเดือน 5 เป็ง ญาติโยมก็ไปวัดไปวาทำบุญใส่บาตร เมื่อค่ำยามคืนก็เวียนเตียนใก้วัดของตน นี่ ศรัทธาญาติโยมเนาะ ก็ใผไปตี้ไหนตังใดก็อย่าลืมว่าวันนั้น วันพูกนี้เป๋นวันพระวันศีล ศีลใหญ่ เอาไว้เตือนสติ สำรวมก๋ายวาจ๋าใจ๋หื้อเรียบร้อยนะ แล้วก็วันพูกนี้ก็ญาติโยมไปแห่ครัวตาน ครูบาอาจ๋ารย์คณะสงฆ์เปิ้นจะเอาครัวตานเข้ากั๋น วันพูกเวลาบ่าย 3 โมง นิมนต์ แล้วก็เจิญขึ้นสีขาวเนาะ ครูบาอาจ๋ารย์ไปฮ่วมกั๋นเน่อ วันตี้ 24 คือวันพูกตี้วัดดอนจั่น ตำบลเวียงก๋าหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ซึ่งเป๋นวัดบ้านเกิดของอาตมาภาพ ก็วันพูกเปิ้นจะ หัววัดจะเข้าปอยหลวง วันพูกนี้ วันตี้ 24 ก็ขอเจิญจวน เวลาบ่าย 3 โมงนะ วันพูก ครัวตานแล้วก็ปิ๊ก แห่ครัวตานแล้วก็ปิ๊ก แต่อาตมาบ่ปิ๊กเตื้อ แม่นปิ๊กมาก็ 25 ได้ไปธรรมะ 25 ปู๊น ตี้พุทธมณฑลจังหวัดเจียงฮาย อำเภอแม่ลาวปู๊นนะ จะได้ไปฮ่วมกั๋น กิจกรรมต่างได้ไปผ่อ ไปผ่อเปิ้น ไปศึกษาดูงาน ไปแอ่วผ่อเนาะ กิจกรรมตี้พุทธมณฑลเจียงฮาย ในวันตี้ 25 แล้วก็วันตี้ 27 นะ วันตี้ 27 นี่ก็คณะขึ้นสีขาวพระนักเผยแผ่ เปิ้นจะเป๋นเจ้าภาพเทศน์แล้วก็สวด งานบำเพ็ญกุศล งานออกเมรุพระราชทานเพลิงศพ หลวงปู่พระราชธรรมลังการ อดีตเจ้าคณะจังหวัดลำปาง อดีตเจ้าอาวาสวัดบุญญาวาสวิหาร ก็คืนวันตี้ 27 นั่นน่ะ ญาติโยมเนาะ เสียงก็หายไป หายไปแล้วนะ คืนวันตี้ 27 วันตี้ 27 เวลา 9 โมงนี่เปิ้นจะอาราธนาสรีระร่างของหลวงปู่ ไปตั้งบนเมรุปราสาท บำเพ็ญกุศลตี้วิทยาลัยสงฆ์นครลำปาง ตำบลศาลา อำเภอเกาะคา จังหวัดลำปาง ก็ 19 นาฬิกา 1 ทุ่ม ก็มีก๋านบำเพ็ญกุศลเทศน์แล้วก็สวดอภิธรรม อันนี้ญาติโยมขึ้นสีขาวเฮา บ่ว่าเจียงใหม่ ละปูน ลำปาง ครูบาอาจ๋ารย์ศรัทธาก็ไปฮ่วมกั๋นเน่อ คืนแรกเป๋นเจ้าภาพ ตี้วิทยาลัยสงฆ์นครลำปาง ก็เจิญจวนศรัทธาญาติโยมตังหลาย เปิ้นจะพระราชทานเพลิงศพในวันตี้ 3 วันอาทิตย์ตี้ 3 มีนาคม 2567 ก็เจิญจวนป้อแม่ศรัทธาเฮาตังหลาย ญาติโยมตังหลาย ทุกท่านทุกคน ไปร่วมบุญร่วมกุศลกั๋นได้นะ วันตี้ 3 มีนาคม แต่ทุกๆ วันตั้งแต่วันตี้ 26 ไป ญาติโยมก็สามารถไปทำบุญได้ 26 27 28 29 แล้วก็ 1 2 3 นะ ญาติโยมตังหลายก็เจิญจวนไปตี้วิทยาลัยสงฆ์นครลำปาง อ้าว แถมงานนึ่งก็อู้จั่วหัวไว้หน้อยก่อน ก็ถ้าเข้าเดือนมีนาก็ก้อยว่ากั๋นแถมกำ อันนี้งานปอยหลวง ปอยหลวงตี้วัดพระบาทอุดม น้ำบ่อซาวา ลวดงานทำบุญอายุวัฒนมงคล หลวงพ่อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ หลวงพ่อเจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระบาทอุดม งานทำบุญฉลองเสนาสนะ งานทำบุญปอยหลวงนั่นเองอะ ศรัทธาญาติโยม ก็กำหนดอยู่ 3 วัน 20 21 22 เน่อ เปิ้นจะทำบุญอายุวัฒนมงคลของหลวงพ่อนี่วันตี้ 21 มีนาคม เดือนหน้าปู๊น อันนี้อู้จ๋ากล่าวแจ้งบอก แล้วก็เจิญจวนญาติโยมร่วมกั๋นทำบุญธรรมาสน์ ธรรมาสน์นี้เฮาจะตานกั๋นในนามคลื่นสีขาวตึงหมดเนาะ ครูบาอาจ๋ารย์ตวย ศรัทธาตวย เฮาจะไปฮอมกั๋นหยอดๆ ย้อยๆ ก็บ่เป๋นชิ้นเป๋นอันเนาะ ทีนี้ธรรมาสน์เปิ้นก็ไหม้กับ ไฟไหม้วิหารพระเจ้าระแข่ง เฮาก็จะตานธรรมาสน์กั๋น ธรรมาสน์นี่ก็มูลค่าก็แปงพอสมควร แล้วก็ติดคำตวย ติดคำอย่างสวยงาม สั่งทำไปแล้ว มูลค่าอยู่ 60,000 บาท แล้วก็เฮาก็ร่วมกั๋น ครูบาอาจ๋ารย์ ญาติโยมจะบริจาคก็แจ้งอาตมา แจ้งตุ๊ลุงดอย แล้วก็แจ้งมหาสมชาติ สามช่องทาง ตางเวียงป่าเป้า ตางแม่สวย ตางเจียงฮายเนาะ ตางพะเยา แล้วก็แจ้งตี้ตุ๊ลุงดอย หลวงปู่พระครูปฏิภาณธรรมทิน ตางลำปางเปิ้นก็แจ้งต้านมหาสมชาติ ตางเจียงใหม่ละปูน นี่ก็แจ้งได้ตี้อาตมา ก็อาตมาก็จะเริ่มอ่านรายจื้อตั้งแต่วันตี้ 1 มีนาไปเนาะ เดือนนี้บ่อ่านเตื้อ มันสูนกั๋น สูนอะสูนอันกั๋น อันใดก็ดีอ่าน ก็เลยว่ายกยอดไป คนตี้บริจาคมาแล้วก็จดจื้อไว้ จดจื้อไว้แล้วก็เฮาก็ไปฮ่วมฮอมกั๋น ก๋ำหนดก๋านก็จะเดินทางกั๋นวันตี้ 20 อู้กั๋นไว้ 20 มีนานี่จะไปจัดธรรมสัญจรตี้บ้านปางปอย ฮับปากเปิ้นได้ 2-3 เดือน ตั้งแต่ โอ้ ไปปี๋แล้วละก้า ว่าจะไปแอ่วปางปอยอะ ปี๋แล้วละก้า จะได้ไปอะ เลื่อนมา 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 โอ้ เป๋นโรคเลื่อน เลื่อนไปเลื่อนมาก็ เอ้า แล้วก็ไปนอนหั้นคืน เฮาก็ตกแต่งดาตี้หั้น เอาธรรมาสน์ไปสมโภช ตกแต่งดา ใส่รถไปแล้วจะแห่กั๋นมาตี้วัดพระบาทอุดม ฟังรายก๋านตึงหมด อย่างอี้จะดีกว่า อาตมาว่า ก็เตื้อเฮาไปงาน เฮาก็ฮอม ต่างคนต่างฮอมอะ คนนั้นไปฮอมก็ 100 200 เต้าอั้นอะ มันก็ไป แต่ว่าเฮาบ่ได้เป๋นอะหยังตาน อะหยังเป๋นชิ้นเป๋นอันเนาะ อันนั้นก็ขอเจริญพรเน่อ อันนี้แจ้งหื้อทราบ แล้วก็ฝากไว้ก่อน เป๋นเบื้องต้นก่อน จากนี้ไปก็ค้างแหมเดือนก่อนเนาะ โอ้ ค้างแหมตึงเดือนก่อนเน่อ ตี้เมืองฝางนะ ค้างแหมตึงเดือนก่อน ก็เจริญพรญาติโยมตังหลาย อ้าว แป๋งโทรศัพท์ก่อนเน่อ หายไปเมินแล้ว ค้างแหม 10 นาที ใผจะอู้จะจ๋า แจ้งผลก๋านฮับฟังก็เจริญพร โทรเข้ามาตี้หมายเลข 0998366322 0998366322 ก็อนุโมทนากับผู้ตี้อุปถัมภ์รายก๋านประจ๋ำเดือนเนาะ ทุกเดือน ก็โยมกนกพิชนา ร้านนานาพันธ์ อำเภอฝาง พร้อมครอบครัว ลูกเต้าหลานเหลน แล้วก็ร้อยตำรวจตรีสุจักร อาจ๋ารย์เกรียงศรี พรหมเสน บ้านสิริมังคลาจารย์ คุณณรงค์ฤทธิ์ คุณชลดา สุขเกษม กรุงเทพมหานครปู้นนะ จ๋ำนวน 200 บาท อันนี้เป๋นประจ๋ำเดือน แล้วก็อันนี้เปิ้นทำบุญเป๋นก้าอินเทอร์เน็ต ก้าน้ำก้าไฟ ร้อยตำรวจตรีสุจักร อาจ๋ารย์เกรียงศรี พรหมเสน พร้อมครอบครัว จ๋ำนวน 1,000 บาท ได้ฮับแล้วเน่อ นอกนั้นก็ก้อยทยอยอ่านไป หลายๆ คนหลายๆ ท่าน 0998366322 เจริญพร ครับ ไหว้สาครับ ท่านอาจ๋ารย์ ป้อบุญธรรมก็ฮ่วมมาได้ฮับแล้วเน่อ ได้ฮับแล้วแต๊ ฮับเรียบร้อยแล้ว เป๋นต้นไปเลย ครับ เปิ้นได้โอนไปแล้วเนาะ เอาตี้ท่านเงาะเนาะ เป๋นหยัง ตั้งต้นแล้ว ครับ ครับ ไหว้สาครับ โมทนา ก็อาตมาก็บอกจ๋าไปหน้อย ขออภัย มันเป๋นหยัง สายตางบ้านเฮา เวียงป่าเป้า แม่สวย พะเยาอี้นะ ฮอมตี้ตุ๊ลุงดอยหั้นเน่อ ตี้จะตานธรรมาสน์กั๋นนะ รวมกั๋นดี อาตมาว่านะ ถ้าใผบ่ได้ไปนอนก็หื้อไปตวยหาวันตี้ 21 คะแนนหื้อไปเถิงหั้น 9 โมงนะ ถ้าเลยกว่านั้นบ่ได้ตานโดยเปิ้นนะเน่อ จะไปเถิงเกินเวลา 9 โมงต้องเถิงตี้วัดพระบาทอุดม เจริญพร เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สายพิณฟังอยู่เน่อ หายไปเมินละแม่สายพิณนี่เนาะ อันตั๋วไก๋และใจ๋ใก้เจ้า หายไปไหน ดีแล้ว ฟังอยู่เจ้า แล้วแต่บ่โทรบ่ได้เจ้า อาตมาก็บ่ได้มา แต่ศรัทธานี่หาฟังตึงวันนะ ท่านพระครูก็เมินๆ ไหนมาเหียเตื้อนึ่งเนาะเจ้าเนาะ โอ้ หว่างนี้มัน งานมันถี่ล่ำแม่เหย แม่นนะเจ้า งานมันนัก ไปตังนั้นตังนี้ พระครูเน่อ เตื้อปออิดปออ่อนกั๋นนะ แม่นนะเจ้า โมทนา สาธุ จัดรายก๋าน บางทีศรัทธาก็ว่า โอ้ ลำบากก็ยั้งพ่องกับท่าน แต่แม่เจ๊าเนี่ยมันบ่ใค่ไหว หลังๆ มานี่ รายก๋านตี 3 นี่บ่ใค่จัดละ แล้วก็เมื่อวันแถมยะ บางทีก๋านมันต่อเนื่องมันบ่แล้วอะ เนี่ยจะได้มันอะ บางที 2 โมงเกิ่งเฮายังนั่งอยู่ตี้งานหั้นอยู่ 3 โมงจะมาออกรายก๋าน มันก็บ่ตัน มันอะหยังมัน บางอย่างมันก็จะได้ดังตี้เฮากึ๊ดมันบ่เป๋นไปบ่ได้อะ เจริญพร อันนี้โยมแม่นะเจ้า แม่ไหนอ่ะ แม่อยู่ต้นเผิ้งเจ้า เดี๋ยวอั้นกะ ต้นเผิ้งไหน เจ้า ต้นเผิ้งเจียงใหม่เจ้า สารภี เออ อั้นกะ ต้นเผิ้งสารภี โห ได้ยินอยู่เนาะ เจ้า เจ้า ฟังตลอดเลย อาหารใจ๋เจ้า เออ ได้ยินชัดดีก่อ โอ้ ชัดเจนดี แจ๋วดีแหละ โปร่งใส เออ โปร่งใสดี เออ เจ้า ชัดแจ๋วดี โยมแม่ข้องใจ๋อย่างเดียว ข้องใจ๋หยังอะ ข้องใจ๋ว่าทุกสิ่งทุกอย่างตัณหาบ่มี อยากร่ำอยากรวย อยากได้คนอื่นมาเป๋นของเฮานี่บ่มีนะ แต่มีอย่างเดียวใค่ถามว่าเนาะ มันบ่แต๊บ่ว่าหยังก็บ่แต๊ว่านี้ ใค่ถามว่า สมมุติว่าเฮาอยากกิ๋นนั้นอยากกิ๋นนี้อะ แล้วเฮาหามาได้กิ๋น แล้วก็มันบ่ใจ้กิเลสตัณหาเนาะ อันนี้เนาะ กับข้าวกับป๋าอย่างเงี้ย เป๋นผักเป๋นไม้เป๋นหยัง เฮามันคนกิ๋นข้าวลำเนาะ เออ อ๋อ นั่นก็กิ๋นไปเต๊อะ เจ้า กิ๋นไปมันบ่ได้ไปเบียดเบียนใผ หิหามาด้วยน้ำพักน้ำแรงตั๋วเอง เจ้า กิ๋นไปเต๊อะเนาะ เจ้า เออ เจ้า อย่างอื่นตั้งใจ๋นี่ว่า เฮาบ่ทำบาปทั้งปวงนี่ คือว่าสุดยอดแล้วเนาะ ดีแล้ว กิ๋นเมื่อดังสาบนี่นะ กิ๋นเมื่อดังสาบนี่กะ เจ้า เออ โมทนา โมทนา เจ้า ตัณหาก็มีอย่างเดียว มีอย่างเดียว เตี้ยยังบ่ลุกเตี้ย จะเยียะอันนั้นเยียะอันนี้ เผื่อคนนั้นคนนี้ โอ้ อันนี้มันบ่ใจ้ตัณหา เนาะเจ้าเนาะ นี่มันเผื่อคนนั้นคนนี้ มันแผ่เมตต๋า มันเป๋นเมตต๋า บ่ใจ้ตัณหา เจ้า เจ้า โมทนา เจ้า อันนี้อันเบอร์ของอันพระอาจ๋ารย์พระนิกรมเนาะ เออ ก็แม่นนะกะ ก็อู้กั๋นอยู่นี่ก็แม่นนะกะ เจ้า เจ้า สาธุ รบกวนเตี้ยนะเจ้า อนุโมทนานะเจ้า อ้าว มันบ่เป๋นหยังนะ เออ เราไปเบียดเบียนคนอื่นนี่กะ เจริญพร เจ้า แม่กองคำเน่อ โทรจากลี้ อำเภอลี้ อ๋อ เจ้า ยัง ฟังชัดเจนดีกะ เจ้า ชัดแจ๋วดี อนุโมทนาบุญเน่อ สาธุ โมทนาบุญ อยู่ดีมีสุขเน่อ สาธุเจ้า เจริญพร เจริญพร เจ้า ไหว้สาเจ้าพระครู แม่ลิห้วยโทก เจ้า ฟังอยู่นะเจ้า ชัดเจนดี โอ้ น่าอนุโมทนาครับ เจ้าของสถานีเนาะ พระครูเนาะ โอ้ ถ้าเปิ้นนี่ได้ฟังอย่างตึงวันนี้ โอ้ ฟังธรรมะนี่ได้บุญกับเปิ้นแต๊ๆ เจ้า อนุโมทนาตวยเน่อ เจ้า อ้าว อยู่ดีมีสุข เจริญพร ติดแล้วเนาะ ค่ะ นมัสการเจ้าท่านอาจารย์ โทรจากไหน เจ้า แม่เสงี่ยม ไซนามเจ้า อยู่บ้านโป่งเทวี อำเภอเวียงป่าเป้า อ๋อ จังหวัดเจียงฮายเจ้า เวียงป่าเป้า เจ้า วันนี้ท่านบ่ได้มากับเจ้าตี้วัดดอนจันทน์ ได้ไปอะ ก๋านมีวันค่ำ โอ้ เจ้าข้าก็สังเวชเนาะ เพราะบ่ได้อยู่ บ่ได้เยียะ กำแล้ว เดี๋ยวพักเนาะ โอ้ ป้าหันใจ๋ งานมันจนกั๋น อันใดตังใดก็ดี ไปมันแยกร่างบ่ได้เนาะ เออ ไปวันพูกปู้น จะไปวันพูก เฮ้อ ยังดับไปอ่ะ เจริญพร เจริญพร เจ้า โทรจากไหน บ้านแม่ทะ ลำปางเจ้า อ๋อ อำเภอแม่ทะปู้น จ้ะ อำเภอแม่ทะนี่ ฟังสถานีบุญญาวาสเนาะ เจ้า เจ้า ได้ยินถี่ก่อ ได้ยินดีเจ้า เออ กั๋นเท้านักกั๋น ดีแล้วเนอะ เจ้า ฟังตลอดกู้เจ๊ากู้ค่ำเนาะ อันแม่ยมมันกระจายภาพไปอัน ต้านมหาสมชาติ เออ ก็ฝากปู้น ตางลำปางก็ฝากต้านสมชาติหั้นเน่อ เจ้า เจ้า เออ ลำปางฝากสมชาติหั้น เจ้า โมทนา เอาเต้าอี้ก่อนเน่อ ปอสมควรแก่เวลา รายก๋านเปิ้นมารอท่า ลาไปก่อน อายุ